น้องสาวตั้งแต่วันแรกที่เอื้อยเนี่ยแต่งงาน น้องสาวนี่ โอ้ ใจจดใจจ่อ เห็นพี่เขยหล่อหน้าตาดี โอ้ เอื้อยคือมีวาสนาดีแท้ เฮ็ดจั่งใดจั่งสิมีโอกาส มีคู่ครองที่สมบูรณ์แบบแบบนี้ หน้าตาดี พูดจาไพเราะ เป็นคนที่หล่อและมีเสน่ห์ น้องสาวนี่ก็ โอ้ย จิตใจจดจ่อ อิจฉาเอื้อยหลาย ไปเรียนก็บ่มีกระจิตกระใจสิเรียน คิดเห็นแต่หน้าพี่เขยตลอด ซึ่งพี่สาวน่ะก็พอเข้าใจดี เบิ่งจากท่าทีน้องต่างๆ นานา แต่ว่าก็สิเฮ็ดจั่งใดได้ สิเว้าแบบรุนแรง สิฮ้ายหรือสิตักเตือนก็ย้านเพิ่นน้อยใจ ย้านคนอื่นว่า โอ้ย หึงผัวโพดเกินไป เห็นผัวดีกว่าน้อง อิหยังต่างๆ นานา ย้านคำคนเว้ามา เอื้อยก็เลยปล่อยไป เวลาผ่านไปนาน คือว่าแหละเนาะ ท่าทีมันฟ้อง อาการก็มีให้เห็น ฝ่ายหนึ่งแรกๆ ก็ดูเหมือนบ่มีท่าทีหยัง แต่พอนานวันไป พอนานวันไป ก็เริ่มมีท่าทีสบตา เริ่มยิ้ม เริ่มพูดคุย สนิทสนมกันขึ้น ระหว่างพี่เขย ทีนี้มีวันหนึ่ง เป็นงานวันเกิด ก็เป็นงานวันเกิดน้องสาวนี่แหละ จัดงานวันเกิดตามปกติ ครอบครัวจะจัดให้ บ่ว่าจะเป็นทั้งพี่ทั้งน้อง เป็นงานวันเกิด พ่อแม่ก็จะมีการจัดงานวันเกิดเล็กๆ น้อยๆ ให้ตลอด พอวันหนึ่งจัดงานวันเกิดก็มีการดื่มเนาะ การดื่ม การหยัง การเมาเกิดขึ้น ทีนี้พี่สาวนี่ก็ดื่มจนแบบลืมโตน่ะ ดื่มแบบลืมโตแล้วเมา เมาแล้วทีนี้น้องก็เลยเอาไปนอนก่อน น้องก็เลยเอาไปนอนก่อน ทีนี้ทุกคนที่อยู่ในงานวันเกิดก็ฉลองกันต่อ ฉลองกันต่อ แขกเหรื่อเพื่อนกลับ เพื่อนกลับเบิดแล้ว แยกย้ายกัน ก็เหลือแค่พี่เขยกับน้องเมียสองคน คุยกันไปคุยกันมา น้องเมียก็ว่า โอ้ บ่ไหวแล้ว ง่วง ไปส่งแหน่ น้องว่าไปส่งแหน่ พี่เขยก็ไปส่ง ไปส่งในห้อง ไปส่งไปห้อง เดินบ่ไหว เมา น้องเมียว่าเมา เดินบ่ไหว พี่เขยพาไปส่ง พอผ่านไปถึงตอนเช้า ตื่นรู้สึกโตอีกที เอ้า อยู่ในห้องน้องเมีย ต่างคนต่างบ่รู้ว่ามันเกิดหยังขึ้น ด้วยความเมา ตัวพี่เขยนี่ก็รู้สึกแบบตื่นเต้นแล้ว ตื่นเต้น ย้านความผิด ย้านเมียฮู้ ครั้งแรก ฟ้าวออกจากห้อง แล้วก็ไปหาเมีย ซึ่งเมียก็โชคดียังบ่ตื่น เหตุการณ์นี้ผ่านไป ซึ่งน้องเมียน่ะก็ตื่นพร้อมๆ กันนั่นแหละ แต่ว่าตัวพี่เขยแยกตัวออกมาก่อน ก็รู้ว่าสองคนได้มีความลึกซึ้งกันแล้ว ครั้งหนึ่งผ่านไป ทุกอย่างผ่านไปเป็นปกติ บ่มีไผฮู้ แล้วทีนี้คือว่าแหละ ความโหยหา ความโหยหาครั้งหนึ่งครั้งสองเนาะ ระหว่างคนสองคน มันก็เริ่มเชื่อมสัมพันธ์กันเรื่อยๆ สานสัมพันธ์กันเรื่อยๆ เรื่องราวนี้เกิดขึ้นเรื่อยๆ โดยที่พี่บ่รู้ แค่สงสัยว่า บางครั้งบางทีน้องสาวนี่เป็นหยังคือส่งสายตา มียิ้ม มีลับลมคมในตลอดอะ ตัวพี่ก็ถ้าคิดมากก็เดี๋ยวก็ว่าหึงหวงเกินเหตุหรือเปล่า อีหยังจั่งซี้เนาะ ก็คิดไป ตัวพี่ก็คิดไป แล้ววันหนึ่ง คือในเมื่อมีความสัมพันธ์กันแล้ว ระหว่างคนสองคน มันก็เกิดความแบบหึงหวง หึงหวงแบบว่าโดยบ่รู้โต บางครั้งบางทีเห็นพี่เขยกับพี่สาวอยู่นำกัน คือแบบผัวเมียอยู่นำกันเนาะ มีหยอกล้อ มีพูดคุยกัน ตัวน้องนี่หึง หึงแล้วพยายามแสดงอาการ แล้วก็แสดงอาการได้แบบควบคุมตัวเองบ่อยู่ ก็คิดไปว่าผู้ชายคนนี้ เจ้าของก็มีสิทธิ์จั่งซี้ เจ้าของก็ส่ำเมียคนหนึ่งแล้วเด้ เพราะว่าก็มีความสัมพันธ์กันมาเรื่อยๆ เริ่มชัดเจนขึ้น ชาวบ้านก็เริ่มมองออกว่าพี่น้องเนี่ย จั่งใดจั่งใดก็มีผัวคนเดียวกันแน่นอน น้องก็ยังเป็นช่วงแบบวัยเรียนอยู่เนาะ แล้วหลายคนเว้าหนาหูว่า เออ เรียบร้อย จั่งใดก็เสร็จแน่นอน เบิ่งจากท่าทีพฤติกรรมแล้ว บางทีเอื้อยบ่อยู่บ้านจั่งซี้ สองคนนี่ก็แบบว่าอยู่กันคือจั่งกับผัวเมียนี่ คนมากหน้าหลายตาเนาะ ตาหนึ่งบ่เห็นก็ต้องตาหนึ่งเห็น ซึ่งคนก็บอกว่า เอ้ย พ่อแม่เป็นจั่งใดคือบ่สังเกตลูกแหน่ คือปล่อยแท้ มันสิกลายเป็นได้พี่ได้น้องเด้นี่ คนก็เว้า พ่อแม่นี่เชื่อใจลูกหลาย ลาวก็เชื่อใจในลูกเขย แล้วก็เชื่อใจในลูกสาวของลาว ว่าบ่ประพฤติชั่วแน่นอน เลี้ยงมากับมือจั่งใดจั่งใดมันก็บ่เป็น แม่นี่เว้าแบบใส่หน้าคนเลยว่า โอ้ย ลูกข้อยบ่ใฝ่ต่ำแน่นอน ลูกข้อยบ่ใฝ่ต่ำแน่นอน บ่แย่งผัวเอื้อยแน่นอน ข้อยเชื่อใจ ข้อยเลี้ยงมากับมือ ถ้ามีคนเว้า แม่สิเว้าแบบนี้เลย แต่ความเป็นจริงมันบ่แม่นแล้ว แล้วทีนี้ คือคนเนาะ แบบว่าจั่งใดอะ มันบ่ได้อยู่ห่างไกลกันมากมายจั่งซี้นะ ความใกล้ชิดแม่นบ่ แล้วคืนนั้น บ้านเฮามันก็สิมีงานบุญงานนั่นประเพณีเนาะ เป็นงานบุญประเพณี มีหมอลำ มีหมอลำ แล้วทีนี้น้องสาวนี่ก็ขัด คือแบบว่าบ่อยากไปงาน ถ้าไปก็อยากไปพร้อมเอื้อย พร้อมพี่เขยจั่งซี้ แล้วหมู่ก็มาฮับ เพื่อนชายเพื่อนหญิงมาฮับเด้ บ่ไป ถ้าไปพร้อมเอื้อย ถ้าไปพร้อมพี่เขย เอาง่ายๆ แล้วพี่สาวก็เลยรู้สึก พี่สาวนั่นบ่อยากไปเพราะว่าบ่สบาย รู้สึก โอ้ ปวดตามตัวคือสิไข้ ก็เลยว่าบ่อยากไป พอเมียบ่สบายจั่งซี้ เมียก็เลยว่า เออ ผัวอย่าไปเถาะ บัดเทื่อนั้นนี่พอได้พาไปหาหมอ บัดนี้พี่เขยเนี่ยจะบ่ได้ไปงาน เพราะพี่สาวบ่ไป น้องสาวก็โมโหแบบหงุดหงิด แบบแสดงท่าทีบ่พอใจอะ แล้วทีนี้แม่นั่นก็เลยว่า โอ้ย เจ้าของบ่ไปก็อย่าสิห้ามคนอื่นติ บ่เป็นหยังดอก โทรศัพท์ละซอกก็มี คันบ่สบายก็โทรไปติล่ะ คนเขาอยากเบิ่ง แม่เฒ่าก็เข้าข้างเนาะ ว่าลูกอยากเบิ่ง ให้เขาไปจั่งซี้นะ สรุปลูกเขยได้ไป ก็ไปกับน้องเมีย พ่อแม่ก็ผู้เฒ่าอะ ไปแป๊บๆ ก็กลับ แป๊บๆ ก็กลับ แล้วทีนี้ช่วงดึก ตกกลางคืน ก็กลับมานั่นแหละ กลับมาพร้อมกันปกติ แต่เมียน่ะก็แบบว่า พอเสียงรถกลับมา เมียก็ตื่นเนาะ ตื่นนอน แต่ว่าบ่ลุกออกจากที่นอน ก็ยังนอนอยู่หลับตา แต่รู้ว่าไผมา ไผไปไผมาก็รู้ดี แล้วเมียนั่นก็ฟังอยู่อะ ปานใดผัวสิเข้ามาในห้อง คือบ่เห็นเข้ามา มาเหิงแล้วเด้ บ้านเงียบเชียบ เพราะมันเป็นกลางคืนกลางดึก เงียบ บ่เห็นผัวเข้ามาในห้อง ทั้งๆ ที่มากันนานแล้ว เกือบเป็นครึ่งชั่วโมงอะ เอ๊ะ เมียแปลกใจ ก็เลยลุกขึ้นมาเบิ่ง ลุกขึ้นมาเบิ่ง ก็เห็นว่ารองเท้าผัวนี่ก็สอดอยู่รองเท้าน้อง แต่ว่าพ่อแม่ยังบ่ทันกลับ พ่อแม่นี่ม่วนแฮง ปกติก็กลับเร็วเด้ ผู้เฒ่าเบิ่งหมอลำเนาะ แต่พ่อแม่บ่ทันกลับ บาดนี้ อ้าว นานแล้ว เห็นแต่เกิบ โตคนไปไส ก็ไปเบิ่งในห้องน้ำบ่เห็น ห้องครัวบ่ บ่เห็น เดินผ่านห้องแม่ เดินผ่านห้องแม่ก่อนสิฮอดห้องเจ้าของนี่ มันจะมีห้องน้องอยู่ พอไปเห็นเหตุการณ์ ได้ยินเสียงกระซิบกระซาบคุยกัน ระหว่างคนสองคน พอเห็นเหตุการณ์ เมียก็แปลกใจว่า เอ้ย น้องไปเที่ยวงาน พาผู้ชายมาบ้าน ตายแล้ว ถ้าแม่ฮู้ แย่แน่นอน เลยก็ตกใจ เป็นห่วงน้อง ก็เลยลืมคิดว่าผัวไปไส พยายามสิเข้าไปหาน้อง เคาะประตู แต่ว่าเสียงในการคุยก็เงียบ เพราะได้ยินเสียงเคาะประตู ทีนี้เอื้อยน่ะผลักประตู ในความรีบทั้งสองคนบ่หรือจั่งใด ปิดบ่แน่น ประตูมันล็อกแบบคล้ายๆ แบบบ่แน่นจั่งซี้ พอตัวพี่ผลักเข้าไป ประตูมันกลับดันเปิด พอเปิด พี่สาวก็เข้าไปเห็นภาพตรงหน้า เป็นผัวตัวเองกับน้องอยู่ด้วยกัน สภาพก็คืออยู่แบบชายหญิงอยู่ด้วยกัน พี่สาวเสียใจแบบจนเป็นลม คือแบบว่าทำใจบ่ได้ในสิ่งที่เห็นเนาะ แล้วทีนี้ก็เลย ผัวนั่นก็เอาเมียกลับมาห้อง ด้วยความที่ว่าหมดสติไป ก็ตื่นแบบตระหนกกันทั้งบ้าน เป็นช่วงจังหวะที่พ่อแม่กลับมาพอดี ก็ชุลมุนกันว่าเป็นเรื่องอิหยัง เกิดอิหยังขึ้น นู่นนี่นั่น พ่อแม่ก็ถาม ตกใจเห็นลูกเป็นแบบนี้ ว่าทะเลาะกันบ่ อิหยังจั่งซี้นะ ทีนี้ลูกสาวก็ทั้งน้ำตาทั้งเล่าให้แม่ฟังว่าเรื่องราวมันเป็นแบบนี้ เป็นเรื่องเป็นราวกัน โตน้องสาวนี่ก็ปิดล็อกห้อง กลัวความผิด ว่าตัวเองน่ะมีความสัมพันธ์กับพี่เขยจั่งซี้ ความแตก พ่อแม่ก็ต่อว่าอย่างหนัก ว่าเป็นหยังคือทำโตแบบนี้ พ่อแม่เลี้ยงมาสอนมาเป็นคนดี เป็นหยังคือทำโตแบบนี้ เรื่องที่บ่คาดคิด ลูกเขยถูกพ่อเฒ่าเนี่ยไล่ออกจากบ้าน พ่อเฒ่าแม่เฒ่าบ่ให้อยู่ ไล่ออกจากบ้าน ลูกเขยก็ออกจากบ้านในคืนนั้น คือลูกสาวเนาะ พอเจอเหตุการณ์แบบนี้แล้ว บ่ฮู้สิเฮ็ดจั่งใด บ่ฮู้สิเฮ็ดจั่งใดจั่งซี้เนาะ ทำใจบ่ได้ ก็คือให้เวลา แม่ก็ว่าให้เวลาคิดเด้อลูก สิเลิกก็แล้วแต่โต สิเอาคืนบ่เอาคืนก็แล้วแต่ แต่ว่าพ่อแม่นี่ตัดสินใจแทนโตบ่ได้ แม่ก็บ่อยากให้มันเกิดขึ้นดอกเรื่องแบบนี้ มันเป็นเรื่องฉาวที่น่าอับอายขนาด พอชาวบ้านก็ได้เว้าเนาะ ว่า เออ เป็นแบบนี้นะลูกเจ้า แน่นอน ลาวก็ปฏิเสธเสียงแข็ง ลาวก็ อู้ เว้าแบบบ่คิดบ่ฝันน่ะ ว่ามันสิเกิดขึ้น สรุปเมียก็บ่เอาคืน น้องเนี่ย เฮ็ดจั่งใดล่ะบาดนี้ ความแตก น้องเนี่ย อยู่บ่ได้ ฮักหลาย หอบผ้าไปอยู่นำพี่เขย พอฮู้ว่า เออ เอื้อยบ่เอาคืนแล้ว ผัวคนนี้ เลิกแท้แน่นอน หอบผ้าไปอยู่นำพี่เขยเฉย ครอบครัวผิดหวัง แล้วก็พ่อแม่บอกว่า เออ กูมีลูกแบบนี้ ตัดขาด ตัดขาดกันไปเลย ว่ากูมีลูกแบบนี้ มึงสิไปอยู่ไสก็ไป ถิ่มพ่อแม่ไปอยู่กับพี่เขย ชาวบ้านก็เว้ากันหนาหูนะว่า เออ นี่แหละ เชื่อใจเขาหลาย สุดท้ายเป็นจั่งใด อับอายกันทั้งบ้าน เรื่องที่มันบ่น่าเกิดขึ้น ความฮักเนาะ ความฮักมันก็มีเหตุมีผลของแต่ละคนตัดสินใจบ่คือกัน จักสิเห็นใจไผดี ข้อยได้รับเรื่องนี้มาใหม่ๆ พี่น้อง เอฟซีทุกคนเอามาเล่าให้ฟัง ได้ฟังแล้วมีความคิดเห็นเป็นจั่งใดแหน่ คอมเมนต์มาบอกข้อยแหน่พี่น้อง บ่มีไผอยากเจอดอกเรื่องแบบนี้แม่นบ่ ถืกไผก็บ่ดี เจอกันคลิปหน้าเด้อพี่น้องเด้อ ขอบคุณทุกการรับชมจ้า สวัสดีค่ะ